내산리 동막리 방면 우회전을 했고요. 이제 한 5, 6분 가면은 이제 현장에 도착할 것 같은데, 저 앞쪽에는 구름이 잔뜩 끼고 이제 날씨가 상당히 이제 흐려 있는데, 좀 더 오후에 좀 상황을 봐야 될 것 같습니다. 예보상으로는 오후에 비 예보가 있긴 했었는데 조금 지켜보도록 하겠습니다. 한탄강 관광지, 이쪽에 이제 그 돌문으로 해놓은 데가 한탄강 어린이 캐릭터 공원 이렇게 되어 있습니다. 여기에도 뭐 아주 그냥 나무도 많고요, 경치도 좋고, 뭐 스텔스 차박하는 사람한테는 최상의 자리가 아닌가 생각이 됩니다. 이쪽에 이제 수세실 화장실에 아주 시설이 좋습니다. 이렇게 이제 입구에 재활용 분리수거하는 데가 있고요. 요 아래로 내려가면 이제 캠핑하는 그 사이트들이 나오게 되겠습니다. 한탄강 캐릭터 공원 또는 한탄강 관광지로 치면 이제 이쪽으로 이제 안내하게 되는데, 여기는 작년에 이어서 두 번째로 이제 방문을 했습니다. 혹시 물가에서 낚시도 가능한가 해가지고 낚싯대 챙겨서 도착을 했는데, 어제 오후에 이제 잠깐 정도 비가 내렸고 지금은 뭐 비는 내리진 않고 있습니다. 어제는 목요일이라서 그렇게 많은 사람이 있지는 않는데, 오늘은 이제 금요일이라서 오후에는 많은 사람들이 오지 않을까 예상을 하고 있습니다. 자, 맛있는 이제 민물 매운탕을 먹으러 가고 있습니다. 아니 우리가 거기 앉아야 돼, 젖어서. 뭐 한다고 생각해요? 납치하신다고? 다 못 먹을 것 같은데, 이선 따지 말아봐. 4개만 해도 아주 맛있는 거는 진짜 끓인 것도 안 나가. 아니, 이건 몇 시스템으로 가는지 전도차는 가져와가지고 맞아 꿀랑 걸고 비아도 그러냐?
너 때문에 내가 변할 줄은 몰랐어 예뻐져라 예뻐져 너만 내게 빠져들 수 있게 예뻐져 예뻐져 예뻐져라 예뻐져 그 누구도 다가올 수 없게 예뻐져 지금도 네 모습 자꾸 떠올라 너를 만나러 가고 싶은데 예뻐지고 싶어 너를 처음 본 순간 나만 보게 하고 싶어 다른 곳은 보지 마 예뻐지고 싶어 더 빠져들도록 다른 사람이 오지 못하게 예뻐지고 싶어 보다 완벽하게 너를 갖고 싶어 더 빠져들도록 다른 사람이 오지 못하게 오늘도 널 만나러 갈 생각에 너무 가슴이 떨려오는 걸 널 만나면 무슨 말을 또 어떤 표정을 지어야 할까 고민이 돼 예뻐지고 싶어 너를 처음 본 순간 나만 보게 하고 싶어 다른 곳은 보지 마 예뻐지고 싶어 더 빠져들도록 다른 사람이 오지 못하게 예뻐지고 싶어 너를 처음 본 순간 나만 보게 하고 싶어 다른 곳은 보지 마 예뻐지고 싶어 더 빠져들도록 다른 사람이 오지 못하게 예뻐지고 싶어 한탄강 유원지 아침의 모습입니다. 어제 금요일이라서 저녁 늦게까지 많은 분들이 들어오셨습니다.